พุ่นก็มี ป๊าด หมู่นี่หมู่บักใหญ่ เฮ้ย ป๊าด อุ้ย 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 ป๊าด อุ้ย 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 โอ้ คันเต็มรอบนี้อีก สาวแหล่คือจั่งสิบ่มาเก็บอีกแล้วพี่น้อง ถามหมู่รุ่น พุ้นล่ะพี่น้อง สาวแหล่เก็บบ่ไหว ตุ๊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  หลายคักหลายแน่ โอ้ย พี่น้อง ตาข่อยก็เต็ม เห็ดเผิ้งหวานก็พ้อดอกงาม ก็อดใจบ่ได้อีกพุ้นนะ ดอกนี้ดู โอ้โห หลายแฮง หลาย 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 สวัสดีจ้าทุกคน มื้อนี้ฝนตกริน อากาศน่านอนเว็นจ้ะพี่น้อง แต่ว่าสาวแหล่ก็บ่นอนดอก เพราะว่าสิไปเก็บเห็ดเนาะพี่น้อง สิไปหาเห็ดหนังไก่หนังแกะ เพราะว่าสาวแหล่เอามาผัดกะเพราเนาะพี่น้อง แล้วก็ลวกจิ้มแจ่วนะ แซ่บเป็นตาหน่าย เห็ดหนังแกะ หนังแกะเนาะ เขาสิหืนนิดนึง แล้วเฮามาลวก เอามาลวกหรือว่ามานึ่งเนาะพี่น้อง แล้วก็เฮ็ดแจ่วส้มเนาะ กิน โอ้ แซ่บว่าซั่น ส่วนเห็ดหนังไก่ สาวแหล่ก็เอามาผัดกะเพราเนาะ เขาสิกรุบๆ เนาะพี่น้อง แซ่บ มื้อนี้สาวแหล่ก็เลยเตรียมถุงบักใหญ่ จะไปเก็บ น้องเอน่ะ ไปนำจ้ะมื้อนี้ เอ้า น่ะ ฝนอีหยังสิมาตกในรถลูก สวัสดีครับ สวัสดีครับ ฝนตกริน น้องเอน่ะเอากางร่มไปนำ เดี๋ยวเฮา มื้อนี้สาวแหล่สิไปเลือกเอาดอกที่มันอ่อนๆ นะจ๊ะพี่น้อง แต่ว่าส่วนมากนะเขาก็อ่อนอยู่แล้วเนาะ เอฟซีถามว่าสาวแหล่ เขาบ่นั่นขายบ่ได้บ่ ขายบ่ได้จ้ะพี่น้อง เพราะว่านอร์เวย์บ่มีโรงงานรับซื้อเห็ดคือจั่งสวีเดนเนาะจ้ะพี่น้อง ขายไม่ได้นะคะ มีแต่เก็บมากินเองเนาะ สาวแหล่สิเก็บมา มาลวกแล้วก็สิมาตากแห้ง อบแห้งไว้เนาะพี่น้อง มื้อเช้านี่ตกแฮง แต่ว่าตอนนี้บ่ายโมง 20 นาที บ่ค่อยแฮงเลยจ้ะ ตอนนี้ก็บ่ฮอดป่าแล้วนะจ๊ะพี่น้อง สาวแหล่ก็สิเข้าไปเก็บเห็ดก่อนพี่น้อง โอ้ สิวเม็ดบักใหญ่ มื้อนี้ก็สิบ่ได้เข้าป่าเลิก หาเก็บข้างทางเลยจ้ะ เพราะว่ามันหลายอยู่เนาะ แล้วเพราะว่าน้องเอลิน่ากับพ่อก็สิเล่นถ่าอยู่รถ หนังยางถอดออกแล้ว เอาหนังยางขึ้นมา อีหล่าใส่เสื้อกันฝนบ่ ห่มห้างแล้วเล่น มาแม่มัดผมให้ พ่อลูกคู่นั้นพี่น้อง สาวแหล่ก็พ้อเห็ดแล้ว มื้อนี้เตรียมถุงมาถุงบักใหญ่เด้อจ้ะพี่น้อง พุ้นน่ะ ถุงมาเป็นถุงน้อยๆ เด้อ ก็สิเก็บใส่ตะกร้าก่อน ค่อยสิเทใส่ถุง บ่ได้ตั้งกล้องเด้อจ้ะ ฝนตกรินเนาะ เขาเพิ่งขึ้นจ้ะพี่น้อง สีก็เลยสิเป็นจั่งซี้แน่เนาะ นตกริน ฝนตกริน เสร็จแล้วพ่อลูก ป๊าด พี่น้องเบิ่งหมู่นี่ อุ้ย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  เอาแค่หมู่นี่นี่ เต็มถุงที่สาวแหล่เอามาเลยจ้ะพี่น้อง พุ้นอะ อักลาก เขากำลังขึ้น อ่อนๆ หนึ่งนี่ กรุบกรุบกรุบพี่น้อง ปานเฮากินกระดูกอ่อนเนี่ย คือบ่พ้อเห็ดมันปู สีเหลืองเนาะ คือเห็ดอันนี้เนี่ย ทำไมเราไม่เจอเห็ดมันปูสีเหลือง ขาวอักลากอย่างนี้ เหลืองอักลากอย่างนี้เนาะพี่น้อง สาวแหล่ตั้งกล้องบ่ได้ก็ต้องขอโทษขออภัยเด้อพี่น้อง ฝนตก เสียงพ่อลูก เสียงดังแท้ เปลี่ยนใส่ถุงก็จ้ะพี่น้อง ถ้าได้เบิดได้พี่น้อง พุ้นน่ะข้างในอีก เทใส่ถุงก่อน รอบนี้สาวแหล่ก็สิไปเก็บใส่กะต่าพี่น้อง ใส่ถุงเลยเนาะ ค่อยบ่ได้เทหลายรอบ เห็ดค่อยบ่มุ่น ไปตัดขาอยู่บ้าน ฝนตกค่ำ เอาหมู่เดียวก็สิได้กลับบ้านนะพี่น้อง หมู่เดียวก็บ่ไหวละ เยอะ เดี๋ยวยุ่ง โอ้ หลายคักหลายเนี่ย อันนี้เขาหัวแต่ขึ้นนะพี่น้อง ดอกเลยบ่ค่อยปานใดเนาะ บ่ค่อยใหญ่ปานใดนะ ขนาดบ่ใหญ่เด้เนี่ย เห็ดนางแกนี่แล้วแต่คนมักเด้อจ้ะพี่น้อง บางคนก็ชอบ บางคนก็ไม่ชอบเนาะ หลายแฮง หลาย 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 โอ้ หนักถุงเลยพี่น้อง หมู่เดียวเด้นี่ พุ้น หมู่กลุ่มหนึ่ง ปาดกว่านี่แหม เก็บไว้กินหน้าหิมะเนาะพี่น้อง โอ้ ฝนตกแฮงแล้ว นี่คือหมู่เดียวเลยจ้ะพี่น้อง อยากจะบอกว่าเยอะมาก แต่ว่าสาวแหล่ก็บ่ได้เก็บเอาทุกดอกเนาะ เห็ดนางแกะสาวแหล่ได้เต็มถุงหิ้วแล้วเนาะพี่น้อง บ่แม่นถุงหิ้ว ถุงอันใหญ่ๆพี่น้อง เกือบเต็ม สาวแหล่มาเก็บหนังไก่ก่อนมาที่นี่ โอ้ ฝนจะแม่นยามใดสิเซาตก โอ้ย เป็นสายอยู่พี่น้องเอ้ย ป๊าดพี่น้อง เห็ดปีกนกแหม อุ้ย เห็ดอีหยังคือเป็นสีม่วงพี่น้อง เห็ดสีม่วง จ้ะ เห็ดปีกนกอีก ตะกร้านี่ก็เต็มถุงใหญ่อยู่รถนะจ๊ะ เพราะว่าเกือบเต็มคือกันเนาะ แต่ว่าในนั้นจะมีแต่เห็ดหนังแกะนะพี่น้อง จะแหละหาทางลงกัน อุ๊ย อันนี้เห็ดอีหยังอีกเนี่ย อุ้ย อุ้ย มางามแท้ หาหม่องใส่กัน แล้วนี่เห็ดอะไร อู้ย เห็ดสาวแหล่มัก หนังแกะ โอ้ย หนังไก่ โอ้ย หนังไก่ หนังแกะอีก เห็ดแซ่บ เห็ดแซ่บ อ่อนคักพี่น้อง เขาหัวแต่ขึ้น อ่อนคัก อ่อนคัก เดี๋ยวสาวแหล่ไปเทใส่ถุงอยู่รถก่อนพี่น้อง เพราะว่าพ้อเห็ดปีกนกหลายเนาะ กำลังงามๆเลยกับเห็ดหนังไก่ พี่น้อง อุ้ย ดอกงาม รอบนี้จะเน้นแต่ พุ้นน่ะ น้อยหลายก็บ่เอานะ ซ้ำนี่เอาอยู่นี่ น้อยหลายเฮาถ้ามาเก็บเอารอบหน้า ว่าสิ เพราะว่าแล้วมันอดใจบ่ไหวเนาะพี่น้อง พุ้นๆ อยู่พุ้นก็มี ป๊าด หมู่นี่หมู่บักใหญ่ เฮ้ย ป๊าด ถ่ายรูปจักบาทกันเด้อพี่น้อง ถ่ายรูปแล้วเฮามาเก็บบัดทีนี้ อุ้ย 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 ป๊าด อุ้ย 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 สาวแหล่อาจสิบ่ได้เก็บเอาทุกดอกเด้อจ้ะพี่น้อง เพราะว่าซุมที่สาวแหล่บ่เก็บเอาเมื่อกี้นี่ เขาอยู่ในอันเดินหลืบหินเนาะ แล้วหินกะมีฮูนำ ย้านเสียวมือ โอ้ คันเต็มรอบนี้อีก สาวแหล่คือจั่งสิบ่มาเก็บอีกแล้วพี่น้อง ถ้ามื้อลุน เพราะว่าเราต้องไปทำความสะอาดอีก พูดอะ อุ้ย ทำความสะอาดตัดขา ลวกเนาะพี่น้อง อุ้ย ขาสะออนนี่ ไปพี่น้อง กลับบ้านเฮา พู้นเด้อ ทางปุ้นกะแม่นอักลากอยู่ ไม่ไหวแล้ว อันนั้นเห็ดอีหยัง คือมันหลายแท้ เห็ดปีกนกนี่สาวแหล่สิถืออีกค่ะ เต็มอีกแล้วจ้าพี่น้อง อักลากเลย อุ้ย พี่น้อง ตาข่อยกะเต็ม เห็ดเผิ้งหวานกะพ้อ ดอกงาม กะอดใจบ่ได้อีกพุ้นนะ โอ้ย มากินเขา ดอกนี่ดู พุ้นเด้อพี่น้อง สาวแหล่เก็บบ่ไหว ตุ๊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  หลายคักหลายแน่ เห็ดหนังไก่ทั้งนั้นเลย บ่มื้ออื่นกะมื้อฮือ เดี๋ยวสาวแหล่สิมาเก็บใหม่พี่น้อง หลายคัก หลายคัก สลัดตะกร้าเห็ด หลายหลาย มาฮอดรถแล้วพี่น้อง หอบกิน วันนี้ได้เห็ดรวม มีเห็ดเผิ้ง เห็ดหนังไก่ ปีกนก แล้วก็หนังแกะ เวลาเก็บกะม่วนอยู่จ้ะพี่น้อง แต่ว่าเวลาเราทำความสะอาดตัดขานี่ติ ตอนนี้ก็กลับมาฮอดบ้านแล้วเนาะจ้ะพี่น้อง โอ้ ตากฝนแล้วตัดดัง เดี๋ยวอาบน้ำกินข้าวแล้วสาวแหล่ค่อยสิมาตัดขาเนาะ ก็จบคลิปนี้ขอฝากทุกท่านกดแชร์ กดไลค์ กด Subscribe ด้วยนะคะ แล้วเจอกันใหม่ในคลิปหน้าจ้า สวัสดีค่ะ บ๊ายบาย